마치 사람이 아이를 잘 키우면 그것을 친절하게 기억하는 것과 같이 선한 일을 행하면 하나님께도 좋은 기억이 있다. 그러나 선을 행하지 않는 자는 사람과 천사가 저주할 것이다. 하나님께서는 그를 통하여 이방인들 가운데서 모욕을 당하실 것이다. 마귀가 그를 자기의 특별한 도구로 삼고 모든 들짐승이 그를 다스릴 것이요 주께서 그를 미워하실 것이다. 계명의 순서. 율법의 계명은 두 가지이므로 신중함을 통하여 이를 성취해야 한다. 남자가 아내를 껴안을 때가 있고 기도를 위하여 아내를 삼가할 때가 있다. 그러므로 계명도 두 가지가 있으니 그것들을 합당한 순서대로 행하지 않으면 죄를 초래한다. 다른 계명들도 마찬가지다. 하나님 안에서 지혜롭고 분별력 있게 계명의 순서와 모든 일의 법칙을 이해하여 주께서 너희를 사랑하시게 하라. 얼굴을 가리고 그는 그들에게 이런 말을 많이 한 후에 그의 뼈를 헤브론으로 옮겨 그의 조상들과 함께 묻으라고 권고했다. 그는 즐거운 마음으로 먹고 마셨을 때 얼굴을 가리고 죽었다. 그의 아들들은 그들의 아버지가 그들에게 명령한 모든 것을 그대로 행했다.